아이브로우 브러쉬로 눈썹을 빗어서 정돈한 다음 눈썹보다 한 톤 밝은 컬러의 아이브로우 브러쉬로 눈썹을 빗어서 정돈한 다음 눈썹 펜슬로 눈썹 결에 따라 그려주면 자연스러운 내 눈썹이 완성된답니다 진한 아이라인이 부담스럽다면 섀도우로 그려보세요 번지는 게 덜하고 부드러워 보인답니다 마스카라를 바를 때는 지그재그로 쓸어올리기 아시죠? 발색이 좋은 신상 립스틱을 발라봤는데요 피치가 감도는 핑크라져 데이 룩에 화사하게 어울리네요 라이트 메이크업 룩 샤인 베이지 컬러를 눈두덩 전체에 발라주세요 블랙 아이라이너로 속눈썹 사이사이 점막을 꼼꼼하게 메워주세요 눈꼬리는 날카롭게 빼주고 속눈썹 중안부터 한 번 더 이어주세요 블랙 아이라이너 위에 스파클 와인 컬러를 덧발라 사랑스러운 눈매를 연출합니다 마지막으로 샤인 바닐라를 언덜라인 앞부분에 발라주세요 언덜라인은 은은하게 밝혀주죠 라이트 메이크업은 브이밸 띵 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